রক্ত জবা, আমার রক্ত জবা রে বা। এরে ও চাচা, কিওর রক্ত জবা, কিতা রক্ত জবা? কে কাটলো? তে একটু বুঝাইয়া কও রে বা। আপনার ফুয়া কয়, আমি কিতা জানি? অয়, অয়, আমার ফুড়িয়ে তো ঠিক কথাউ কইছে। আপনার ফুয়া ইনো আইবো কিলা? এই মনু, বেশি মাতবে না, বুঝছস নি? তুই কিতার লাগি পিছে পিছে ঘুরাস, তাও তো আমি জানি। কেউ জানি না কইলে চলবো নি? আমার অত কষ্ট রক্ত জবা তিলে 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 আমি জমাইছি। জি অয়, জি অয়, চাচাজি, আইউক্কা। দেরি অই যার, বাদে যাইতে যাইতে লেট অই যাইবো। বুঝলাম না, কান্দি তো ভিতরে, ই কান্দে বারা, কিতা? না, কইরাম, কান্দা কাটে মন গলে নি। ও টেকা রে, মনো অয় বেশি টেকা। যাইতাম কিতা, আর অভিনয় করতাম কিতা? আমার অতটা টেকা, আমার অতটা টেকা, আমার রক্ত জবা, আমার রক্ত জবা, আমি জানলাম রে বা, অতটা রক্ত জবা, রক্ত জবা। তুই কোনে যাইতে? যাইতে না আমার লগে? হায় হায় রে, হায় হায় রে, আমার রক্ত জবা রে, কিলা ই কামটা করলো রে, আমার রক্ত জবা, হায় হায় রে, হায় হায় রে, কিলা কামটা করলো রে, আমার রক্ত জবা রে, হায় হায় রে। হায় রে, হায় রে, হায়, আমার রক্ত জবা রে। ও বুড়ো মিয়া, খাড়াও, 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 খাড়াও। কিতা অইছে? আমার রক্ত জবা রে, আমার মাথা ঘুরার, আমার চাচা, কিতা, কিতা? বেফানা অইয়া দৌড়িরা কেনে? আরে বাবা, বেফানা এমনে অইছি না রে বাবা, আমার রক্ত জবা কাটিয়া বুশ নাশ রে বাবা রে। এরে ও চাচা, কিওর রক্ত জবা, কিতা রক্ত জবা? কে কাটলো? তে একটু বুঝাইয়া কও রে বা। ওই, ওই, ইলা পাগলর লাখান উলি দিলে তো আমরা কুন্তাউ বুঝতাম না, বুঝাইয়া কও। রক্ত জবা, রক্ত জবা অইলো গি টেকা আর কি। আমার অত কষ্টর জমানো টেকা রে, বুঝছো না নি? দিছলাম বউর গেছে, আর বউয়ে করছে কিতা, দিছে ফুড়ির গেছে, আর ফুড়িয়ে কুনানো থইছে, আর উন্দুরর দাঁত দুইটা উচরে লাম্বা অইছে, আমার টেকা কাটিয়া শেষ, সব টেকা কাটি লিছে, আমার রক্ত জবা, আমার রক্ত জবা রে বা। ও, অউ নি ঘটনা, ইলা কাটে রে বা, অত উলি দিও না। ওই, ওই, তোর তো টেকা নাই, তুই কষ্ট দি কিতা করতে? তুই বেটি লইয়া যাইবে গি মানইর গেছে, গিয়া টেকা দেউক্কা, আনাই বানাই কথাবার্তা লইয়া লইয়া আইবে। আমার অত কষ্টর টেকা। ও চাচা, এরে, অত পেরেশানি অইও না। এরে, বাড়িত যাও, গিয়া দেখো আগে বিষয়টা কিতা অইছে। কিতা অইতো? উন্দুরে কাটিয়া অতটা টেকা আমার। তোমার বেলকার কান্দন বন্ধ করো। এরে হুন, তুমি যে ফট করি কইলিলায়, আমার বউ লইয়া বানর মিয়ার গেছে গিয়া টেকা আনিলে। এরে হুন, আমি কিতা একলা আনি? আস্তা গাঁওর মানষে আনে, সবে আনে। আস্তা গাঁওর মানুষ নায়, ও তুমি যাও, বউরে দিয়া তুমি তো যেছা লাখান কলে কৌশলে লইয়া আইও। ও বানর মিয়া, আমার রক্ত জবা রে বা। ও চাচা, ও কত টেকা বা? আমার জমানো টেকা, আমার জমানো টেকা রে বা মনু মিয়া, আমার রক্ত জবা, হায় রে হায়। অইছে রে বা চাচা, পেরেশানি করিও না, বাড়িত যাও। কইবা কিলা কত টেকা? হারামে আর হালালে আনছইন, আইনা জমাইয়া থইছলা, এর লাগি উন্দুরে কাটছে। আর খালি আমার দোষ অই যায়, আমি বুলি বউ লইয়া গিয়া বানর মিয়ার গেছে টেকা আনিলে। অইছে রে বা কমর ভাই, আনো গতি করতে মানষে কয়। এই মনু, বেশি মাতবে না, বুঝছস নি? তুই কিতার লাগি পিছে পিছে ঘুরাস, তাও তো আমি জানি। অইছে রে বা, উচিত মাত মাতলেউ মানষর গুছিত ধরিলায়। চাচা, যাওগি রে বা, যাও, যাও বাড়িত যাও, গিয়া দেখো কিতা অবস্থা। যাইতাম কিলা, আমার অতটা রক্ত জবা রে বা। বুঝরাম রে বা চাচা, বুঝরাম। অইছে রে বা বুরু মিয়া, তোমার অভিনয় বন্ধ করো, যেবায় যাইতে আসা যাও। যাইতাম কিতা, আর অভিনয় করতাম কিতা? আমার অতটা টেকা, আমার অতটা টেকা, আমার রক্ত জবা, আমার রক্ত জবা, আমি জানলাম রে বা, অতটা রক্ত জবা, রক্ত জবা। তুই কোনে যাইতে? যাইতে না আমার লগে? না রে বা, আমার বাড়িত একটু দরকার আছে। যাওগি তুমি, যাও। আচ্ছা, আচ্ছা, যা, যা। ও আমার একটা সুযোগ ছিল, বিপদর সময় গালাত। ও মনু, মনু, ও মনু। কিতা অইছে? আমি একটা জিনিস বুঝলাম না। আপনে যেলা আইয়া চিল্লাইয়া ডাকরা, লাগে আপনার বাড়ি, আর আপনার ফুয়া আমার বাড়িত থাকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার ফুয়া কই? চাচা, আপনার ফুয়া কই, আমি কিতা জানি? ওই, ওই, আমার ফুড়িয়ে তো ঠিক কথাউ কইছে। আপনার ফুয়া ইনো আইবো কিলা? মনো করছো নি কুন্তা জানি না? সবতাউ জানি। হে বাড়িত এক সেকেন্ড থাকে না, ফট্টারি আইয়া অনো। ইতা কিতা মাতইন চাচা? আপনে কিতা জানইন? আপনে যেতা মনো কররা, ইলান কুন্তাউ নায়। বন্ধ করো গো মাই। ফুয়া তো আমার নায়, লাগের তুমরার ফুয়া। ইয়ে, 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 ভাইসাব, আপনে ইতা কিতা মাত মাতরা? ভাইসাব, এমনেউ এক জ্বালার মাঝে আছি, আরো জ্বালা দিওইন না আইয়া। তো তুমরা জ্বালা বালাইয়া, আমি পড়ছি আমার এক জ্বালার মাঝে, এমনেউ ঘরো শান্তি নাই। চাচা, ঘরো আবার কিতা অশান্তি অইছে? বড় কুনতা ঝামেলা অইছে নি? ঝামেলা তো গো মাই তুমার চাচি। অউ ফুয়া এগু কই যায়, কই অয়, অউ তারে তুকাইতে তুকাইতে অউ তার লাগালউ পাই না। অউ তারে আমি পাইতাম কই? ও ভাইসাব, একটা কথা কই বেজার অইবা না। ফুয়া তো আরো ছোট বাইচ্চা রইছে না, যে তারে তুকাইয়া আনা লাগবো। হে এখন বড় অইছে, এমনেউ ঘুরি ফিরি বাড়িত যাইবো। আর আরেকখান জিনিস বুঝলাম না, ফুয়ারে তুকাইয়া পাইন না, ফট করি আমার বাড়িত কেনে আইয়ইন আপনে? কারণ আছে, এর লাগি তো আই। কুন কারণ আমারে বুঝাইয়া কউক্কা? এ তো অনো আয় জানি। ভাইসাব, মুখ সামলাইয়া মাতউক্কা, যেতা বুঝইন না ইতা মাতবা না। আপনার ফুয়া কই গেছে গিয়া দেখউক্কা, ইলা অইলে তো ফট করি হে অনো আইলো অনে। যাউক্কা গি আপনে, যেছার সময় অইলে আইবান আমরার বাড়িত। বুঝি, বুঝি, সবতাউ বুঝি। এইরাম কিয়? ওই বুঝইন, খুব বুঝা বুঝইন, কুন যন্ত্রণার মাঝে আমি আছি আমি জানি। ও বেটি মাই, তোর বাপে এখন কুন আল্লা গুল্লা করবা বাড়ির মাঝে, আমি খুব চিন্তার মাঝে আছি রে গো। অতটা চিন্তা করা লাগতো না, যেখান অইবার অইবো, আটো ঘোড়া। দেখো সানিয়া, তুই তো কইরে চিন্তা অইতো নায়, কিতা দি বুঝ দিমু? আমি কতদিন তাইরে কইছি, কতদিন কইছি বুঝছত না নি? আমার রক্ত জমাগুনতা তুই যতনে রাখিস, তোর গেছে রাখিস। তাই যদি আমার রক্ত জমাগুন রাখতো, তে ই উন্দুরে কাটিয়া আমারে সয়লাব করলো অনে না। আমার রক্ত জমা, হায় রে। কত বড় ঘটনা ঘটাইছে। আমার রক্ত জমা, যেমন রক্ত জমা চকুত জুলাস মারি যায়। হায় রে হায়, আমার রক্ত জমা। আমার মাথায় কিতা পড়ি যায়নি। হায় রে হায়, আমার এ কিতা, এ? আব্বা, কিতা অইছে? আমি তো আমার রক্ত জমা। এ বেটা, তুই কই থাকি? না, আইলাম আর কি। অউ বিপদর সময় গালাত থাকলাম। ও, বুঝছি, বুঝছি। আচ্ছা, কও চাইন, অউ ঘটনা ঘটলো কিলা? ইয়ারে, আমি কুনতা জানি না। তুমার ফুড়িরে জিকাও। আব্বা, আমিও জানি না কিলান কিতা অইছে। ওই, ওই, আমিও জানি না। কেউ জানি না কইলে চলবো নি? আমার অত কষ্ট রক্ত জমা তিলে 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 আমি জমাইছি। আব্বা, বন্ধ করিলা। ও বেটা মনু, কুনু সমাধান আছে নি ইটার? আছে চাচি, আছে। কইলাম না নি, বিপদর সময় গালাত থাকি। অউ আমরার পুরান পুল আছে না নি, অনো গেলে সব সমস্যা সমাধান অইযিবো। থুড়া কমবো আর কি টেকার থাকি। ইস, টেকা কইও না মনু মিয়া, টেকা কইও না, রক্ত জমা কও, রক্ত জমা কও, থুড়া কমি যিবো। জি অয়। ইস, ফুলর মুখ। জি অয়। ও। এরে, কমি যাউক, তার বাদে বিষয়টা সমাধান করার ব্যবস্থা করো না কেনে? ও নু, কমতো কিতার লাগি? একবারে দিতো নায় নি, সবটিন দিতো নায় নি। টেকা, টেকা কমে, জীবনেও হুনছি না রে পুত। ও চাচা, অউ যে নানি টেকা রাখিয়া টেকা দেয়, অউ তার তো থুড়া পার্সেন্টেজ লাগবো না নি? হে আবার কিতা করবো জানো নি চাচা? অউ ব্যাংকো নিয়া অগুন জমা দিয়া হে থুড়া খাইবো আর কি। এর লাগি কিছু কাটিয়া রাখবো। ও, অটাও বুঝরাম আমি। আমি বুঝলাম, কিন্তু পুরাটা যদি রক্ত জমা টেকা কইও না। না। রক্ত জমা কইও, রক্ত জমা। না, বুঝছো না নি? কইতাম না। তার বাদেও যদি সবটিন মিলি যিত, ইতা যেমন সুদ, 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 বাবা ইয়ো। ও চাচা, সব মিলবো কিলা? ইগুন খাওরা। ও আম্মা, একটা জিনিস বুঝলাম না। লাগতো না রে পুত, তুমি কও, আমি কইরাম। ও বেটা মনু, যেলা পারো অখানতা একটা সমাধান করি দেও না কেনে, ঘরো কুনু শান্তি পাইতাম না রে পুত। ও চাচি, সমাধান কররাম, চিন্তা করিও না। আচ্ছা চাচা, অউ টেকাগুন খাইলো কি? ইস, টেকা কইও না মনু মিয়া, টেকা কইও না। রক্ত জমা, রক্ত জমা। ও আচ্ছা, বুঝছি, অউ রক্ত জমাগুন খাইলো কি? খাইলো কিলা? তাইর মা, তাইর মায়ে মনে হয় কামড়াইয়া খাইলিছে। এরে, আমারে দুষিও না, তুমি তো আমার আতো টেকা দিছো, আমি ফুড়ির আতো দিছলাম, ফুড়িয়ে কই যে রাখছে, ভীষণ উন্দুরর দাঁত লম্বা অইছে করি টেকা কামড়াইয়া খাইলিছে। হায় রে হায়, আমার রক্ত জমা রে, আমার রক্ত জমার লাগি আমার বুকটা। বাবা মনু মিয়া, তুমি অনো থাকো রে পুত, আমি দেখি কিতা অইলো। এরে হুন, বেশি মাত মাতিস না। আমি তারার অনো গেছি, তারার ইনো ফুয়া গেছে না, ডাকিয়া টুকিয়াও আইছি। গেছে না কইলে অইবো নি? চক্কর মারিও ফুয়া অনো আয়, এক সেকেন্ড উগা ঘরো থাকে না। থাকে না, ই দুষ আমার নি? তোর ফুয়ারে তুই একটিয়া রাখস না কেনে? ও মাই গো মাই, ফুয়া বুঝা যায় আমার একলা, তুমার নায় নি? তুমি বুঝাইয়া কইতে পারো না নি বাড়ি যাইতো না ফুয়া? আমি তো ফুয়ারে বুঝাইছি, বুঝাইতে বুঝাইতে মানে না। এরপরে তো তোর কথায় আমি তারার বাড়িত গেলাম, গিয়া আরো শরম পাইয়া আইলাম। ও মাই গো মাই, তাইন শরম পাইলিছইন, তুমি মনো হয় বালা ঠিকে তুকাইছো না তারার ঘরো গিয়া হামাইয়া। তে আর এক কাম কর, তুই যা, গিয়া তারার পালঙ্গর তল, উন্দাল, বারিন্দা, যেতা আছে তুকাইয়া দেখ, পাস নি। ওই আমি অখান করাও লাগবো, আমার ফুয়ারে তারা কবজা করি ফালাইছে, আমি যেতা বুঝছি ইতা না, তুমার এতে কুন্তা অইতো নায় আমার। তে আর বই থাকলে কেনে? যা। যাইরাম তো, ফুয়া যখন আমার, তে আমিও তুকাইয়া বার করা লাগবো। কিতা রে? হাছাউ গেল কিনি? গিয়া নি কুনু বেড়া লাগায়? না রে, আমারও যাওয়া লাগবো। এরে, আমি তো সব সময় তুমরার বিপদর সময় তুমরার গালাত থাকি। আচ্ছা, আমারে একটা কথা কও চাই, কত টেকা অইলো? ও আব্বায় জমাইছলা আর কি, অউ টেকা। আচ্ছা হুনো, ইতা মাত ফালাও। তুমার আব্বা আইছলা আমরার বাড়ি, আইয়া যেতা অবস্থা করছইন, রীতিমতো আমারে আর আমার আম্মারে অপমান করিয়া গেছইন। তুমার আব্বা ইতা করইন কিতার লাগি? ইতা করলে কিন্তু আর তুমার লগে আমি থাকতাম না। কিচ্ছু অইলেও আইবা আমরার বাড়িত, আইয়া তুমারে তুকাইবা। ইতা করইন কেনে? একবারে কাইজ্জর বেটা। আমি বাড়ি থাকি বারইয়া হারলে কেনে আমারে ই বাড়িত তুকাইতো? রাস্তাঘাটে তুকায় না কেনে? ওই, ওই, আমিও তো অখান কই। ফট করি কিতা আমরার বাড়িত আওয়া লাগে নি? আরে হুনো, তুমার আব্বায় যুদি ইতা করইন না নি, তে আমার আম্মা কিন্তু মুখ ফিরাইলিবা। আর আমার আম্মা যুদি একবার মুখ ফিরাইন, তে তুমার লগে আমার বিয়া অইতো না। না, না, ইলা অইতো নায়, ইলা অইতো নায়। এরে হুনো, আজকে আমি বাড়িত গিয়া হারলে নায়, আম্মা আর আব্বারে বুঝাইয়া কইমুনে, তারা আর ইতা করতা নায়। ইলান না অইলে তো বালা, বুঝাইয়া কইও। আর যুদি না বুঝইন তারা, তে কিন্তু বউত বড় সমস্যা অইবো, ইখান মনো রাখিও। কই রে, মনু মিয়া? কই বেটি, এ? ইতা গেলা কইতে? না, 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 আমরা আগে যাই, তুমি থাকো, হ্যাঁ? আগে যাই। আচ্ছা, আচ্ছা, যা। জি আব্বা। এরে, ঘটনা অইলো গিয়া, আমি চিন্তা করি পাই না। ও বেটা মনু মিয়া, অন থাকি বুঝছো না নি, কিছু কমি যিবো না নি? চাচা, অউ মনো করউক্কা 100-র ভিতরে 10% নিবোগি কাটিয়া আর কি। আর যুদি টেকা বেশি অয়, তে একটু মাতিয়া উতিয়া যুদি 8%-ও আনা যায় আর কি। হায় রে হায়, আমার রক্ত জমা, দেখলে নি কত পার্সেন্ট নেয়গি কাটিয়া? না, না, ঠিক আছে। তো মনু মিয়া, তুমি সবটা চিনো নি, যেন লইয়া যাইতাম। ইখান তো তুমি চিনো কইছো, যুদি কমাইল যায় কিছু আর কি। আব্বা, মনু ভাইয়ে তো কইছইন তাইন সকলতা জানইন, তাইন সমস্যার সমাধান করিয়া দিবা। শুধু তো মাতিও না। জি অয়, জি অয়, চাচাজি, আইউক্কা। দেরি অই যার, বাদে যাইতে যাইতে লেট অই যিবো। ওই, ওই, লেট অই যিবো। এরে, তুমরা ঘরো যাও, বুঝছো না নি? আর আমার লাগি দোয়া করিও রে। ও মাইলে ওরা দিকে পাওনি। পাইলে বুতা ডালি আগর দিয়া দাঁত কাটি লইও। আব্বা! ওই, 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 আইও, আইও। আইরাম গো চাচা। আচ্ছা। আইও। আমার আব্বা দেখে এরে, লইও। দেখে ধরতে পারো নি। আচ্ছা। দেখি মারতে উঠতে আমি কিছু কমাইতাম পারি। কারণ এই রক্ত দেওয়ার লাগি আমার রক্ত যার, যার। আম্মা। আর ইগুলা কওয়াত যাইস না রে গো ভাই, বন্ধ কর। খালি সমাধান অইলে অইছে। আয় করো আমরা দে। আয়, কত বড় বিপদ আছে আমি জানি। এ কই বে? অত সময় ধরি উবা করি রাখিছে, এখনো আওয়ার নাম নাই। ও মায়ারুন, বারো যা। ও মায়ারুন। কিতা অইছে? ই চিল্লাইরা কেনে? চিল্লাইরাম সাধে নি? অত সময় ধরি আইয়া উবাই রইছি, ডাকতে ডাকতে তুমারে পাইরাম না। আমারে পাইরা না তখন কিতা অইছে? আগে কও টেকা পয়সার মিল করছো নি? বারাইয়া যে গেলায়, টেকা পয়সার মিল করবার লাগিউ তো গেলায়। পাইছি না। হ্যাঁ? পাইছো না? পাইছো না কইলে অইবো নি, হি? আমার যেতা যেতা লাগবো, আমি কইছি অতা অতা লাগবো। ঘর একবারে খালি। ঘর খালি কেন তা আমিও বুঝলাম। কিন্তু আনতে অইলে টেকা লাগবো না নি? টেকা তো কুনুবায় পাইরাম না। কতবায় গেলাম, কেউ দের না। ইখান তো ঠিকউ কইছো তুমি, কিতা যে করতাম। এরে হুনো না, আমার নানি মাথাত বালা একটা বুদ্ধি আইছে। কিতা বুদ্ধি? বানই মিয়া যেন নানি, বানই মিয়ার গেছে যাই আমরা। গিয়া দেখি অন থাকি নি কিছু টেকা পয়সা আদায় করা যায়। না, না, মনে অয় দিতো নায়, কারণ গত ফিরাও বেটার গেছ থাকি আনছি তুমারে লইয়া গিয়া, ই ফিরা দিবো নি কুনু? দিবো, দিবো, তুমি অততা মাথা ঘামাইও না, খালি বুদ্ধি খাটাও। বুদ্ধি? পাইছি, পাইছি। এরে, বুদ্ধি পাইলিছি। তুমার আম্মা আছাড় খাইয়া পড়িয়া কোমর ভাঙ্গিলিছে। ই কিতা কও তুমি? আমি ইতা মিছা মাত মাততে পারতাম নায়। মিছা মাত মাততে পারতাম নায় কইলে অইবো নি? মিছা মাত মাতা লাগবো। এরে হুনো, অত সময় ধরি আমি ডাকরাম, আমি অপেক্ষা করলাম, কিন্তু তুমি বারইয়া আইলা না। আমি একবার হামাইলাম ঘরো চা খাইবার লাগি, চার কথা কইলাম, তুমি তাও দিলায় না। অখনো আমি অনো উবাই রইছি। এরে হুনো, অখন চা খাইমু, আর কিলা বানাই মিয়ার গেছে টেকা কৌশলে আনা যায়, অউ বুদ্ধি তুমারে হিকাইয়া দিমু। আউক্কা গো, চা খাইতা যখন আউক্কা। তুই তো কুন্তা বুঝবে না। আয় আমার লগে, গেলে দেখবে নে, বেটি ইগুর মাতর আগে টিকেও যায় না। আও দেখি চাই গিয়া। হুনো, ভিতরে আগে রাখছে। তুই ডাক দে। এ বেটা মনু, মনু রে, এ বারো চাই। আসসালামু আলাইকুম চাচি। ওয়ালাইকুম সালাম। তাইন তো ইনো নাই। মাই গো মাই, ফুড়িয়ে কি টানাইয়া মাতের হুনরায় নি? তাইন তো ইনো নাই। কেনে থইছো তারে? আমার ফুয়া জলদি বার কর। ও চাচি, ভুল বুঝরায় রে গো। তাইন তো আজকে ইনো আইছইন না। আজকে আইছে না মানে? তার মানে বুঝা যায় হে ডেইলি আয়। তাইলে আজকেও আইছে। হে কই? এই ফুড়ি, তোর মারে ডাক দে, যা। ও আম্মা, আম্মা, ও আম্মা, বারে আও। কিতা? বুঝলাম না ভাইসাব, একটু আগে আইলা একলা, এখন দেখি দুইজন জুড়াবান দিয়া আইলা, কিতা অইছে? কেনে, আইলে কুনু সমস্যা নি? আমার ফুয়া তুকানিত আইছি আমি। একটা জিনিস বুঝলাম না গো ভাবি, ফুয়া কিতা আড়াইবার জিনিস নি যে বারবার তুকাইয়া একজন আও? ওই আড়াইবার জিনিস ও, ফুয়া জন্ম দিছি আমি, আর ফুয়া বাড়িত থাকে না এক সেকেন্ড, আইয়া থাকে অনো। আম্মা, বদনাম, তারার ফুয়া বুঝি আমরার বাড়িত আইছে। এ ফেমানি বন্ধ কর, ফেমানি বন্ধ কর। আচ্ছা গো ভাবি, আমারে এখান কথা কও। তুমার ফুয়া তুমি জন্ম দিছো যে কইরা, তুমার ফুয়ারে তুমি বান্ধিয়া রাখো না কিতার লাগি? তুমার ফুয়া কিতার লাগি বারইয়া আইয়ে? আমি কইয়ার হুনরায় না নি, আইজকে ইনো আইছে না। দেখছত নি, জন্ম দিছত তুই, ফুয়ারে রাখতে পারস না, আইয়া আরক বাড়িত থাকে। আমিও তো অখান কইরাম। এরে গো, টপ্পারি আমার ফুয়াগু বালা চাও তে বার করি দিলাও ঘর তনে, কইয়া দিলাম ও। আমি একটা জিনিস বুঝলাম না ভাবি, বারবার কইয়াও কিতা আপনারার কানেদি ফুটাইতাম পারাম না নি? আইজকে যে কইলাম ইনো ফুয়া আইছে না। বুঝিলাইছি, সব তো বুঝছি আমি। যুদি আমার ফুয়াগু আয় তুমার বাড়ি, তুমার ফুড়িগুতারে কইও, আমার ফুয়াগুতার লগে মাতিতো না। কিতা গো, তুই মাতস নি? আমি কেনে মাততাম তান ফুয়ার লগে? তাইন তো আমারে যাচিয়া যাচিয়া মাতায়। আমার ফুড়িয়ে যাচিয়া মাতাতো যায় না। আয় গো, আয়, তোর ফুয়া বালা না, আট। খালি আমার ফুয়া, তুমার ফুয়া নায়, নায় নি? অইছে। মিছা অইলে ফুয়া বালা অইলো নে, বাপে বেটা গাছে গুটা। আচ্ছা গো, আইলে তোরা তুই মিছা মাতলে কিলা, কছাই? হে? আল্লাহ, তুমারও যেমন মাত, তারার সামনে এবলা কইতাম নি যে আমি মাতি? ও সোনার মাই, আমার ফুড়ি দেখি আমার থাকি আগুয়ার। আচ্ছা, অখন মাত হুনো, তারা যে গেলা, এগু সমস্যার সমাধান অইবো নি? ও, আমি তো চিন্তা কররাম, সমাধান অইবো নি? অইবো, অইবো, অত চিন্তা করিয়া লাভ নাই, তারা আইলে বুঝি না, চাই অখন ঘরে। তারার টেনশন আরো বাড়বো। ও, মাথা ইটা কাম করে না, তোর মাথায় আবার তুমি বুঝে যাবে। হুন, তোরে যেলা কইছি অলা। যুদি আর ফাও ধরা লাগে, ফাও ধর। আতো ধরা লাগলে আতো ধর। তারপরে আমারে উদ্ধার কর। ওই ও, উদ্ধার তো করা লাগবো। অতার লাগিও নিজর ঘরর বউরে আরেক বেটার গেছে নিয়া দিলা। বুঝছো নি মনু মিয়া, তুমি তো আমার বিপদর সময় পাশে থাকছো। হনো গিয়া বুঝছো না নি, একটু পার্সেন্টেজ যুদি কমাইতায় পারো, কমাইয়াও আমার পাশে থাইকো। ও চাচা, ও চাচা, আইও। তুমি চিন্তা করিও না। ও কথা ও। কারণ আমার রক্ত জমা আমি বুঝি রে বা, বুঝছো না নি? ওই। এই মনু, ওই। তুই কইলে তোর কাম। অখন দেখি বুরু মিয়ার লগে ঘুরো। অউ যে চাচায় কইছলা রক্ত জবা, অগুর একটা সমাধান দেওয়া যাইরাম। ওই রে বা, আমার রক্ত জবা, আমার অতটা টেকা রে বা, বুঝছো না নি? এই উন্দুরের জাতে কাটি একবারে দাঁত লাম্বা অই গেছে তো, আমার টেকা কাটিয়া দাঁত বাট্টি করে। ইয়া, অউ নি অবস্থা। অখন কই যাইরায় তে দুইজন? ফুলর তল। ও, না, ফুলর তল নায়, ফুলর মুখ। ওই। অউ যে ফাড়া টেকা, ছিড়া টেকা, উন্দুরে খাওরা টেকা, অতা টেকা নেয় না নি? ফুলর মুখ যে নেয়, তারারে কিছু কমিশন দেওয়া লাগে। অউ অনো লইয়া যাইরাম চাচারে। কিছু কমিশন নিবোগি কাটি আর কি, বাদ বাকি টেকা দিলাইবো আর কি। ও মনু মিয়া, টেকা কইও না, টেকা কইও না। রক্ত জবা, রক্ত জবা আমার উন্দুরে কাটিলিছে। দাঁত দুইটা মনে অয় লাম্বা অই গেছিল, আর দুনিয়ার জাগা পাইলে না। আইয়া আমার টেকারে কামড়াই কামড়াই খাইয়া, বুঝছো না নি, কুত করিলিছে। টেকাও কওয়া ঠিক নায়, রক্ত জবা। ওই, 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 চাচার রক্ত জবা। ও টেকা রে, মনে অয় বেশি টেকা। ওই, ওই, বেশি টেকা। ও কমরুদ্দিন, তুই তুমার বউ লইয়া কই যাইরায়? না, অউ যাইরাম আর কি, বানই মিয়ার গেছে। আমার কিছু টেকার দরকার, অউ তাইরে লইয়া যাইরাম। এরে ও কমরুদ্দিন ভাই, তুমারে বা আমি কতদিন কইছি, টেকা পয়সার যুদি দরকার অয়, তুমি তুমার একলা যাইতায়, ই বউরে লইয়া কেনে যাও? ওই, ওই, ও কথাউ, ই বউরে ডিসপ্লে দিতায় কেনে, তুমি একলা গিয়া টেকা লইয়া আইতায়। ও মনু, অউ যে টেকা বদলানিত যাইরে ফুলর মুখ, ইখানো কমিশন কত রাখতো? কমিশন মনো করো, অউ শতকরা 10% নিতো পারে। আর চাচারে কইছি আমি, যুদি একটু মাতিয়া উতিয়া মনো করো 8% তো আনা যায়। আমার মাথাত একটা বুদ্ধি আছে। কিতা বুদ্ধি? যুদি হুনো আর কি, বুরু মিয়া। অউ যে বানই মিয়া আছে না, তার লগে কিন্তু ব্যাংকর একটা লেনদেন আছে। ফাড়া ছিড়া নোট যাউ অউক, হে নিয়া ব্যাংকো দিলাইতো পারে। ইখানো যুদি তুমি একটু বেশি পাও, তাইলে তুমার লাভ নাই। কও চাই। ওই, ওই, ইখান তো হাছা কথাই। টাউনো যাইতাম, ইবায় গাড়ি ভাড়া আছে, হিনতাই গাড়ি থাকি লামি আবার রিস্কা ভাড়া আছে, রিস্কা ভাড়া থাকি আবার আইয়া আনলে বেটারে খাওয়ানি লাগবো, খাইতে অইবো, চা এক কাপ পারলা, বিস্কুট ভিজাইয়া খাইলাম, কিন্তু টেকা তো যাইবো। এরে, ও বানই মিয়া কিতা উন্দুরে খাওরা টেকা নিবো নি? এরে হুন, আমি যুদি গিয়া বুঝাইয়া কই, তাইলে হয়তো তুমরারে কম কমিশনেও দিলাইতে পারে। কারণ তুমরার যে হিসাব দেখাইলায়, এতে তো দেখা যায় 30 পার্সেন্টর উপরে গিয়া পড়বো। আমি হয়তো 5 পার্সেন্টে, 5 পার্সেন্টে দিলাইতাম পারি তুমরারে লইয়া। অয় রে কমরুদ্দিন, ঠিক কথা কইছস। তে আর হিনো যাইতাম কেনে, ও মনু মিয়া, হিনো গিয়া লাভ নাই, 5 পার্সেন্ট। কারো কারো টেকা পয়সা করতে অইবো না, অখানো যাইবো গিয়া, দিবো নি তে। ও চাচা, তুমি যেটা ভালা মনো করো, আমি তো কইছি চাচা, বিপদর সময় আমি তুমার গালাত আছি। দেখি যেন, মাঝখান থাকি নি কিছু কমিশন খাওয়া যায়। কিতা রে কমরুদ্দিন, কিতা চিন্তা করস? না, না, কুনতা চিন্তা কররাম? আও আমার লগে, আও, আও। ওই, ওই, মনু মিয়া, তুমি যাইতায় নি লগে? যাইগি। তারা আইও, আইও। যদি মনো করো 5 পার্সেন্ট নে। ওই দেখো, বানাই যাবো না। ওই, ওই, আইও, আইও, ওই। এই রে, খাড়াও, খাড়াও, খাড়াও। আমার একটা কাম আছে, অউ কামটা সারিলাই, তারপরে ফুয়াটারে আমি ডাক দিলাম, বুঝছো? আচ্ছা। একটা জিনিস রে মনু বুঝলাম না, আমরারে লইয়া আইলো, তার কাম বাড়ি গেল। ইস রে, আমার রক্ত জমা। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। কমরুদ্দিন রে, ভালা নি? আছি ভালা। তোর বউ তো দিন দিন খুব সুন্দর অর। ভাইসাব, সুন্দর অইবো না নি? আপনারার হকলর দোয়া, এরপরে আমি কত যত্ন করি রাখি। অয়, অয়, তুমার আর যত্ন, কিয়া লাগি আইছো কও? জি না, আইছলাম এক দরকারে। আসলে খুব বিপদো পড়ি গেছি, কিছু টেকার দরকার আছিল। ভাইসাব, আমার আম্মার যে অবস্থা খারাপ, কিতা কইতাম? এক কাম কর, ভাইসাবর কাছে গিয়া কও। ভাইসাব রে গো, আমার আম্মার অবস্থা খুব খারাপ। বুঝলাম না, কান্দি তো ভিতরে, ই কান্দে বারা, কিতা? না, কইরাম, কান্দাকাটি মন গলের নি। আপনে যদি থুড়া দয়া করতা। আচ্ছা, উঠো গো, উঠো, উঠো। ভাইসাব, ভাইসাব, দিবা নি তে? আচ্ছা রে বা, পাইবায় নে, পাইবায় নে। ভাইসাব, খুব খুশি অইলাম, খুব খুশি অইলাম। আর কান্দিও না, ভাইসাবে তো কইছইন দিবা, সমস্যার সমাধান অইবো আমরার। ভাইসাব, হনো দুইজন মানুষরে খাড়া করি থুই আইছি, তারাও মনে অয় কিতা দরকারে আইছে আপনার গেছে, লইয়া আই গিয়া আমি। তুমি যাও, তারারে লইয়া আও গি। জি, জি, জি। তুমি ভাইসাবর লগে গপ করো, হ্যাঁ? আমি আইলাম। আচ্ছা, যাও। আচ্ছা, ওবা আও গো। তুমি কও চাইন ভাঙ্গিয়া, তুমার মার কিতা অইছে? কিতা কইতাম ভাইসাব রে, দুঃখর কথা। আমার আম্মা কলর বারো গেছলা পানি আনাত, পড়িয়াউ তাইন নু কোমরো চোট পাইলিছইন। অখন ডাক্তারে কইছে, চিকিৎসা না করলে বেদারা ভাঙ্গি যাইবো। আও, আও, জলদি আও। আমি পারমিশন লইছি। ও বেটা কমরুদ্দিন রে, তোর বউয়ে ইনো কান্দলো কেনে? কাম তো ঘরর ভিতরে, বারা কান্দলো কেনে? আচ্ছা, হকলতাত মাতইন না, হকলতাত চউখো দেইন না। আও, যে কামে আইছো, অখান সারিয়া দেই আগে। ও, আও, আও। আমার রক্ত জমার লাগি আমি আইছি। যাও, যাও। কান্দো না আমি নাই। যাও। আও। ওই, ওই। অখন দুনিয়ার টেকা লাগে ভাইসাব। ভাইসাব, ও, আচ্ছা, আচ্ছা। অউ তারা সামান্য দরকারে আইছইন। ওই, ওই, চিনি তো, বুরু মিয়া আর মনু মিয়া। এবলা কিতা দরকার কও চাইন? ভাইসাব রে বা, আমার রক্ত জমা। বেটিয়ে কান্দলে যখন তুমার মন গলাইছে, তে আমি তো বেটি মানুষ নায়, বেটা মানুষ। কান্দিলে মন গলবো নি? আমার রক্ত জমা ভাইসাব, বুঝছো না নি, কাটিয়া বুঝ না সরিছে। রক্ত জমা? রক্ত জমা আবার কিতা বা? বুঝছইন না নি? টেকা। অউ টেকারে তাইন রক্ত জমা কইন। তান কিছু টেকা উন্দুরে কাটিলাইছে। অউ অগুনতা আইছইন তাইন আপনার গেছে ভাঙ্গাইতা করি। আমি কিতা উন্দুরর ফাড়া টেকা ঠিকা নিলাম গি নি বা? কিতা রে কমরুদ্দিন, কিতা লইয়া আইছত? ভাইসাব, কইছলাম কিতা, আপনার তো ব্যাংকর লগে লেনদেন আছে, তারার লগে সহ সম্পর্ক আছে, আপনে যুদি অউ টেকাগুনতা রাখিতা, তে ব্যাংকো দিলাইলা নে, আপনে কিছু কমিশন পাইলিলা, আর আমিও মাঝখানে। ওই, ওই, বুঝছি, বুঝছি। ইলা অইলে ঠিক আছে। বুরু মিয়া, দেখি কত টেকা? ভাইসাব, বড় কষ্টর রক্ত জমা, বড় কষ্ট করি টেকাগুনতা আমি জুড়ছি। অউ দেখউক্কা, 100 টেকা, অউ দেখউক্কা 100 টেকা, আর অউ লগে 10 টেকা, অউ লগে 210 টেকা, ভাইসাব। হ্যাঁ? অউ নি রে কমরুদ্দিন, 210 টেকার কাস্টমার লইয়া আইছত। এ ভাইসাব, ইগুন কিতা টেকা নায় নি? কত কষ্ট করি ভাইসাব, বুঝছইন না নি? অউ টেকাগুন জমাইছি আমি, রক্ত জমা। 210 টেকা আমি রাখতাম উঠতাম পারতাম নায়। বুরু মিয়া, তুমি তুমার পথ দেখো। ও কমরুদ্দিন, বুঝলাম না বিষয়। ও মনু মিয়া, আমার অত কষ্ট রক্ত জমা, কিতা অইতো নায় নি? আমি মনে করছি বাক্কা টেকা তুমার গেছে। অখন 210 টেকা লইয়া আইছো। আমি শরমে কইতাম কিলা এখন বুলে অগুনতা বদলাই দেউক্কা। ও এরে, ও কমর ভাইসাব, তুমি যেলা না বুঝিয়ান মনো করছো বাক্কা টেকা, আইছো ইনো কমিশন কিছু খাইতা। আর আমি অলা চাচারে কইছি, চাচার সব বিপদ আপদে আমি পাশে থাকবো, আমি সবসময় গালাত থাকি। এরে, আমরা তো না বুঝিয়াও হকলতাত ফাল দেই। ওই, ওই, যে কুনু জিনিস বুঝিয়া ফাল দিও, আর না বুঝিয়া ফাল দিও না। কমরুদ্দিন, টেকা উগাইতাম পারতাম নায়, তোর বউ লইয়া যা। ও বানু মিয়া, আমার রক্ত জমা, আমার রক্ত জমা, আমি তো বুঝলাম না। আমি রক্ত জমা যেন ও তুকাইতাম অইবো। রক্ত জমা আমার।